감사를 전하는 사연과 가시바른 마음을 담아 신선하고 안전한 우리 수산물을 소중한 이에게 선물하기로 했습니다 바다삼촌, 도시락 배달이요 바다삼촌, 바다에 갈 때 같이 조개도 잡고 생선 가시도 발라주셔서 너무너무 감사했어요 오늘도 우리 바다 잘 지켜주세요 그래, 우리 바다 잘 지켜야지 우리 바다, 우리 어업이, 건강하고 신선한 우리 수산물이 당신을 응원합니다 가시바른 캠페인, 수협과 수협은행이 함께합니다